ফুয়ার ফুড়ি রে, কিলা বললাম বুঝছো না নি? আমার তল থাকি ইখান পড়লো কিলা? হে, কুনতা বুঝরায় না? 3G গিয়া, 4G গিয়া, 5Gত পড়ি গেছে দুনিয়ায়। অখনো কুনতা বুঝরায় না। সময় আইলে ঠিকউ বুঝবায়। ওই, ও, তাইন পড়লা কিলা? এ মকতছর, একটু খিয়াল রাখতে আছলে না নি? 50টা টেকা খাইছি ভাইসাবর কাছ থাকি, ও ভাইসাব রে গো। তুমি মনো কয় কুনতা বুঝরায় না। এরে, ই বাড়িত তো বিয়া দেওয়ার মতো কেউ নাই, তুমি আর আমি ছাড়া। অউ মনো কয় ভাইসাবে লন্ডন হিসাবে খবর দিছইন, বুঝছো নি? 50 খাইছো নি, অখন 50,000 দিবায়। কিতা রে বা ভাইসাব? সাফ সাফ কইয়া দিলাম, আমার বিয়ার ব্যাপারে কুনু মাত মাতবায় না। এক যদি লয়, তে দুইজনে মিলিয়া দেখতায় আমার 16 বছরর দরকার। ও মকতছর, কিতা রে? রাইত কিতা অইলো? কাইত করিলিতাম নি, কই তো লন্ডনি? বারইতে তো বেটা বারইতে তো 50 টেকা খাইলিলায় দিওগে, পয়লাউ কাম লইলিলায় আমারে। ও রইসা, ঘটনা অইছে কিতা জানো নি? লন্ডনি সাব অউ কত সময় আগে তাইন বাড়িত আইছইন। থুড়া রেস্টও করিলউক্কা, এর বাদে বারইবা। ওই, তাইন রেস্ট করতা, আর আমার শরীলর মাঝে ও আর জারের না, খালি মন কর কামড়ার চাবার, বুঝছত নি? ইয়া আল্লাহ, ইয়া আল্লাহ, ও কিলা বললায় বাবুর অইছা? ও নিমকহারামর ফুয়ার ফুড়ি রে, কিলা বললাম বুঝছো না নি? আমার তল থাকি ইখান পড়লো কিলা? ওই, ও, তাইন পড়লা কিলা? এ মকতছর, একটু খিয়াল রাখতে আছলে না নি? 50টা টেকা খাইছি ভাইসাবর কাছ থাকি, ও ভাইসাব রে গো। হুনো, নিমকহারাম, উঠো, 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 উঠো। ধরবে। ও ভাইসাব, ও ভাইসাব, আমারে লইয়া দুইওটায় তেলেসমাতি লাগাইছইন, খালি ধরবে, ধরবে করইন, কুনুকিন ধরেও না। ই কাম আর করবো নি, ধরিয়া বই। এই, ডাক দিলা রে বা, এই, দিলা রে গো। দিলা বে, ডাক দিলা বে। এই রে আল্লাহ। ও হ্যালো, কিতা বে, আইবা নি তাইন? আইরা। ও হুনো, কুনানো খাউক যা, না, উঠতাম না, উঠলেও বিপদ। ইস রে, কোমর মনো কয় আমার গেছে গি রে। কুনানো তো পাইছো? দুতলাত, দুতলার মাঝে এমন বাড়ি খাইছি, দুতলা টিপা দে। ডাক দে, ডাক দে, লন্ডন ডাক দে, টিপা দে। দে, দে বে। কমছে নাই নি? ওই, ওই, কমছে। কিছু জাগাত গেছে। কিতা গো? তুমার শাটার খান্তা কিছু লামাও, এমন শাটার মেলাইলায়, বুঝা যার আর কি একবারে যেছা তামাই দিব। ডাক দেও লন্ডনি রে, মাইলে লেউরি রে। উঙ্গা মাইলে না রাখি না, হুনো, লাগে 50 টেকা দিয়া আমরারে কিনি ফালাইছে। ডাকছি তো, কায়দা করিয়া বারইবা, বুঝো না, লন্ডনি তো। ওই বা ভাইসাব, তাই ঠিক কইছে। থুড়া কায়দা উয়দা করিয়া তাইন বারউক্কা। অউ অইলো বাথরুম। আটকি গেলে কেনে? কষ্টা কেনে বেটা বাথরুমো গিয়া গাইলর মাঝে যে বইছে আর উঠতো করি কর না। আমার কুন উসুল করি যাইতাম অইবো। আমি বেটার লগে দেখা করমু, বইলাম। বইয়াও আমি দেখা করি যাইমু, যতখান অউক। ওই। তত সময় তাইন গাইলো বই রউক্কা, সমস্যা নাই। ও ভাইসাব, গাইল কিতা বা? গাইল অইলো গি বাথরুমো গিয়া দেখিস গাইল একটা আছে, সাদা, ওটার মাঝে বই রইবে বেটা। ভাইসাব, আপনার কিতা এমন দরকার? হি, কউক্কা চাইন। আচ্ছা, এক কাম করউক্কা, মাত্র তো 50 টেকা দিছইন। আরক দিন দরকার অইলে আইয়া আরক 50টা টেকা দিবা, হি? আইজকে যাউক্কা গি। ও এলেনা, 50 টেকা তুমারে দিছি, 50 লাখ দিতাম তুমারে, আরো নিতায়। আমি কিতা লাগি আইছি বুঝস না নি? আমি কিতা করি কেন তুই জানোস না নি? আমি বেটা অইলো গি মানষর সেবা করি। ও যেগুর বিয়া অর না, অগুর বিয়া করাইয়া দেই, যেগু পারের না, কুলার না তৌফিকে, অতা লন্ডনি মন্ডনি অকলরে অলাউ আর কি চলি আর কি। তুই বুঝস না নি, আমি রায়বারি করি। তাইন আবার কারে বিয়া দিতা? লন্ডনি ভাইসাবে বিয়া করিয়া তো তান ফুয়া ফুড়িনও বিয়া দিয়া হারছইন। আমি তো কুন্তা বুঝলাম না। ও এলু, তুমি মনো কয় কুন্তা বুঝরায় না। এরে, ই বাড়িত তো বিয়া দেওয়ার মতো কেউ নাই, তুমি আর আমি ছাড়া। অউ মনো কয় ভাইসাবে লন্ডন হিসাবে খবর দিছইন, বুঝছো নি? 50 খাইছো নি, অখন 50,000 দিবায়। কিতা রে বা ভাইসাব? এই হাগুডালুর ঘরর হাগুডালু, এই হাগুডালু, তুই কিতা বুঝছো, তার কিতা অইছে? তুমরা ইতা বুঝতায় না রে বা, বেটার লগে আমার বউত অত সমস্যা আছে। যা রে বা, যা রে বা, হাগাডালুর হাগুডালু, যা বেটারে গিয়া কও আইবার লাগি। যা, যা, হেলু যা, তুই যা, তুই যা। হুন রে বা, আমি দুই তিনবার আটিলিছি, আমার পাও বেদনা ধরিলিছে, তুই অখন যা রে বা মকতছর। তুই যা, তুই যা। এই যে ঠেলাঠেলি আরম্ভ করলায় তুমরা, বুঝছো নি? যাস না। যা রে বা, মকতছর যা রে বা। আমি না, তুই যা, তুই যা, আমি অনো বই কত সময়। যা হোক। ইয়া মাবুদ, দেখরায় নি বা, এরলাগি তো কই, ইয়া, বেটা কি? ওই তো, তোমারও কই দেবো। ও, লন্ডন হিসাবে কিতা, ও আমার বিয়ার মাত মাতরা নি তোমার লগে? হায় রে। এ রে, হুনো, বালা খানো কইন্যা দেখা লাগতো নায়। ও হেনুর লগে আমার বিয়াখান দিল। হায় রে বাবা, অনো তুমি চাইরায় আমারে ফকির বানাইলিতায়, আর কুনু দুনিয়ার জাগা পাইলাম না তুকাইয়া। আরে রে, কিতা কইলে? 50 খাইলিলে আগে আমার কাছ থাকি দুইওটায় মিলিয়া। আর অখন কষ্টর লাগি দেখতাম, ই 50-এ কত 50 হাজার দেওয়া লাগবো বুরু মিয়ারে। তুই দেখ, যা রে বা, যা, তুইও যা, দেখবি নাই গেছে, গেলে লিপস্টিক লাগাতে লাগি গেছে। এ রে, এ রে, আইবো, আইবো, আইবো। যা রে বা, যা, যা রে বা, মখতসর, যা বে, হাগু ডালুর হাগু ডালু, যা বে। দূর রে বাবা, খালি ঠেলাও কেনে বা? তে ঠেলাইতাম না তে কিতা করতাম, যা, যা, ও ভাই, যা। যা, ফুট লই যা। গিয়া কইস কি বেটা বই রইছি, যা। ই যে লন্ডনি, ইগু যে বইলো গিয়া গাইলর উপরে, গাইলি ভাঙ্গি যায় তার ওজনে, হায় রে বাবা, তার যে জিনিস এখান। তারে ফাটাইলাম গিয়া, তালা লাগি যায়নি। ওকে কিতা ইঙ্গিত কইলো, ওগুরে বিয়া করিলিতো। দেখো, আর যেইবার জাগা পার না, টেকা একটাও দিত না, আরে 50 খাইছে। কই, আ লন্ডনি, আমিও ডাকিলাই। লন্ডনি! ভাবি গো, আমি আতর আলী, উসুল করতে অইলে আমিও করা লাগবো। ইতা বুরু মিয়ায় পারতো না। কিতার উসুলর কথা কইরা? আমি তো কুন্তাও বুঝরাম না। ও কিতা কইলা ভাবি? হে, কুন্তা বুঝরায় না? 3G গিয়া, 4G গিয়া, 5Gত পড়ি গেছে দুনিয়ায়। অখনো কুন্তা বুঝরায় না। সময় আইলে ঠিকউ বুঝবায়। আমারে থইয়া হে কিলা যায়। ওহো, ও কথা নি। এখন থুড়া বুঝতাম পারছি। তাইন তুমারে থইয়া গেছইন নি? না, না, আমারে থইয়া গেছে গি বালা কথা। কিন্তু আমারে আনিয়া তো মোটামুটি অপমান করিলিলো। হে, না ঘরো থইয়া না করদায়। ও ভাবি। না বা আতর আলী ভাই, অকলর লগে মিছা মাতলেও তুমার লগে মিছা মাতার কথা নায়। না, হিখান আমি জানি গো ভাবি, এর লাগিউ তো মুখ ভরি তুমারে ভাবি ডাকি। কিন্তু কই গেল? কুনানো গেল? কুনতা কইয়া গেল নি? তাইন আমারে কইছইন থুড়া বাইরে গেছইন, থুড়া কাম আছে। আর তুমি আইলে অনো বইতায় কইছইন। না, বওয়াত তো আছি, বওয়াত তো আছি, উঠছি নি আমি? ঘরো তো আর নেও না। মাতো তো দেখি বাক্কা মিঠা মিঠা। চা তো খাওয়া ফিকা। এক জরা চিনি দিতায় পারো না? কিতা করমু রে ভাই, ইতা অকল উপর থাকি অর্ডার। হে? অর্ডার দেখি তো মার্ডার করতে আমার আতর আলীর সময় লাগবো নি? খালি পারি না, এক লগে চলি, এর লাগি। এ, তুমি কিতা তাইনরে কিচ্ছু কইরায় নি? দূর, কারে কিতা কইরা? মুখে দি আইও, কইলা। অখানউ আতর আলীর দোষ। দোষাদোষি বাদ দেও, অনো বনো থাকো, তাইন এমনেউ আইবা নে। আচ্ছা, হে আইবো নে, কিন্তু আমার একটা কথার উত্তর দেও চাই ভাবি। অত সুন্দর একটা বউ ঘরো থইয়া হে কেনে বারে বারে ঘুরে? তার মনো কি এক জরাও ডর ভয় নাই আমি আতর আলীয়ে নি কুন সময় আতর লাগাই দেই? ই ডর আছে, তাইন আমারে বারবার জিকা করইন তুমার লগে কেনে মাতি। ও, জিকা কর, আচ্ছা জিকা, জিকা দে। খালি অর্ডার দে, আমি মার্ডার করিলাই নি কুনদিন, অউ চিন্তাত থাকি। আচ্ছা যাই হোক, অখন চাও খাওয়াইবায় নি? আচ্ছা, আমি দেখি চার ব্যবস্থা করা যায় নি, তুমি অনো বনো থাকো, তুমি ঘরো আইও না। হে? লগে কুনতা থাকলে খুশি অইমু নে। বুঝলাম না বিষয়। প্রত্যেক দিন কয় অনো বনো থাকিও, বনো থাকিও। একটা দিন ঘরো নেই। ও লন্ডনি, আসলে রে বা, তুমি আমার মর্ম বুঝছো না। আমার লাগি কত ফুয়া ফুড়িতে কান্দের, এমনে কান্দের আর হায় উতাস করে, খালি আমারে পার না। ও বা বুরু ভাই, তুমারে তো দরকারে আনছি, বেদরকারে তো আনছি না। ও দরকারে তো আমি বই রইছি, বইয়াও তো আমার থাকি 50 নিলা গিয়া, ও 50 খাইলিলা তুমার আনতে, বুঝছো নি? ও দরকার লাগেও আমি কুনুবায় যাইছি না, বই রইছি না, আরো কত তারে বা, ইবা বাইঙ্গা দুতালা গেছে গি আমার। দুতালা গেল গি আর কো 50 টেকা, আমি তো মানি বুঝলাম না। তুমি ডাকলায় অউ আইলাম, বুঝছো নি? ও তুমার ও ফুয়ায় 50 টেকা কাম লইলিছে না আমারে, বুঝছো নি? 50 টেকা নেট টনটনি 50 টেকা আমি দিছি, জিকা করউক্কা। ও তারে জিকা করউক্কা। জি না লন্ডনি সাব, বুরু ভাই হিসাবে একটু মনে অয় ভুল মাতিলাইরা। তাইন হেলুরে 50 টেকা দিছইন, হেলুয়ে আচার খাইতো করে, তাইন খুশি অইয়া দিছইন। নানি বা? হেরে ইচ্ছা, হে, হাগাডালুর বাচ্চা, তুই তো আসলে সিধা নায় রে, তুই তো সিধা নায়, তুই বাপ দেখার সিধা, কিন্তু খুব জ্ঞানী ফুয়া তুই। ও কিতা করলে? আমার চকুর সামনে আমারে বেইমান বানাইলিলে। হ্যাঁ, পাইমুনে, পাইমুনে যাইবে কই, অখন তো বুঝলাম চেয়ার থাকি, না, কইছিলাম লন্ডনি সাব, কামটা আগুয়াই দেই, যেটার লাগি আমারে খবর দিছইন, আগুয়া, আগুয়া। হায় রে হায়, কত বড় বেইমানি মাতলে। এ রে বুরু ভাই সাব, যে গিয়া তুমার কাছ থাকি 50 টেকা নিছে, তুমি হগুরে কইও। লন্ডনি সাবর সামনে আমারে তুমি বেইমান বানাইও না। আর খালি হাগাডালুর ফুয়া কইরা, তুমি হাগাডালুর ফুয়া। অইছে রে বা মখতসর, তুই বন্ধ কর। বুরু মিয়া, তুমি কামর মাতো আও, আমার 16 বছরর দরকার। এর বেশি বয়স অইলে অইতো নায়। 15-16 বছর, 15-16 বছর তো তুমার বায় যাইতো নায় রে বো, যাওয়ার কথাও নায়। 15-16 বছর ইবায় যাইবো কিলা? 15-16 বছর হবায় যাইবো, হবায় যাইবো, হবায়। ওই রে ভাইসাব, দেখিলাও, বুঝছো নি? আমার লগে একটু দেখিলাও, বুঝছো নি? আমি রাজি আছি, কুনু সমস্যা নাই। এই মখতসর, তুই বন্ধ কর। ওই, ওই, হে বন্ধ করতো কিতা? তার জোশ আইছে 15-16, হুনিয়া কিতা মানুষ ঠিক থাকে নি? 15-16 বছর তুমি কিলা আশা করলায়? তুমি আশা করতায়, বুঝছো নি? অউ যে একটা বেটিন্তে আছইন পান খাইন। অউ যে 40-45, যে এখনকু বেটিন্তে যে একটা মেসকি পিন্দা আটইন একটা বেটিন্তে, অতা বেটিন তুমার লগে যায়। এই বুরু মিয়া, তোর দ্বারা অইতো নায়, আমার দরকার অইলো গি আত্তর আলী। অত গেলাগি বাইপাসেদি, বাইপাসেদি যাইও না, লাইনো থাকো। এরে, আত্তর আলী আর আমি তো এক। আত্তর আলী হে আতর লগে কাম লয়, আর আমি মুখর জুরে কাম লই। এক যুদি লয়, তে দুইজনে মিলিয়া দেখতায়, আমার 16 বছরর দরকার। ও আবার 16 বছর? ও বা, 16ত যাও কেনে? 16 কইয়া লাভ নাই রে বা, একটু তুমি আগুয়াই যাও। মন করো 20-22, অনা ধরনর যুদি কান্দা কাছাত যাওগি, তে কিন্তু আমি মিলাইলিতাম পারমু। তুমার ই শরীরর লগে রে বা 16 যায় না। ও বা বুরু ভাইসাব, বারবার খালি কও যায় না, যায় না। এক কাম করো, আমার বায়দি যাবাইলাও। এ বেটা, তোর মন ঠিক কর, তোর মনর মাঝে কাদা লাগাইলে, একবার কস হেলো বায় যাইতে, আর একবার কস ও বায় যাইতে, কিতা লাগাইলে? মুখখান বন্ধ কর। ও লন্ডনি, কিতা অগুরে মুখ বন্ধ করার কথা কইতায় নায় নি? এই মখতসর, মুখ বন্ধ কর। বুরু মিয়া, আমার 16 বছর দরকার, অবুঝ দরকার আমার। ওই, ওই, তুমার অবুঝ দরকার, তুমারে বুঝ দিতো, 16 বছরর হুড়ি তো কইরা। আমার গেছে লাগের, ইনো মনো কর বুরু মিয়া রুটি বিজতো নায়। রুটি বিজাইতে অইলে বুরু মিয়া অন্য বায় যাইতে অইবো। এছাড়া বুঝরাম না লন্ডনি। তার বাদেও তুমি আমারে কইরায়, তুমার লাগি মনো কয় ও আতর আলীও মনো কয়, আমার মনো কয় রিজেকর নাই, পিঁপড়ায় উঠি গেছে। তে যাও বা হালা, চার ফুটি লইয়া আও গিয়া। হুঙ্গা গাডালুর বা বুরু ভাইসাব, ও বুরু ভাইসাব, ই ডিউটি আমার নায়, ই ডিউটি অইলো গিয়া হেলুর, আমার ডিউটি অইলো গিয়া লন্ডনি সাবর কান্দাত থাকা। আচ্ছা, তে ঘটনা অইলো গিয়া 20-22-এ দেখতাম, 20-22-এ তুমার লগে খাটবো, বুঝছো নি? আর অউ যে আতর আলী কইরা, আতর আলী আর আমি এক, বুঝছো নি? আমরা দুই নায়। আতর আলী কাম লয় আতর লাগাইয়া, আর আমি মুখদি, মুখর জুরে কাম লই। তো 50 যখন গেছে, তে কিছু দিলাম, কাম কাজ আছে, গাড়ি ভাড়া, ইতা আমার নিজর পকেট থাকি আমি দেই না, বুঝছো নি? বলে, এবা করিও, তুমার তো বারবার আতো টেকা উঠে না। দিলাউক্কা। ইয়া, সুবানি ঘাট, অউ টেকা 500 দিবার লাগি অত কিট্টামি করিও না রে বা, কিট্টা মানুষ বালা নায়, বুঝছো নি? এরে, জুরে টেকা নেওয়া লাগে রে বা, ভাই আইজকাল, বুঝছো নি? তে 20-22 রইলো, 20-22 রইলো, মাত্র 1000 টেকা দিছো রে বাবা, বুঝরাম আমি। এই মখতসর রে, তুই হাছাউ 50 টেকা দিছত নি? আচ্ছা যা, ভিতরে যা, হেলেনারে কই পান দিতো আমারে। ওই, কইরাম, কইরাম, কইরাম। এ, হেলু! এ হায়, বেটিন যেমন পানি নিছে গি, বেটিন পানি নেয় গি নি। হে তুকার, ও 16-17 বছরর ফুড়ি, 16-17 বছরর ফুড়ি তোরে কিগিয়ে দিতো? তোর যে সাইজ, বুঝাই বাজাই আমি 22-23ও আনছি। 22-23ও মোটামুটি মিলান যাইবো। তার বাদেও তার সাইজর মাঝে আমার সে লাগের মিলানি যাইতো না। কিতা? আজকাল বুঝার কোনো আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। তুমার বিয়া? ও, না, না, তুমি তো অলির ফুড়ি। অখন চিনছি তুমারে। অখানও বাদ দেও চাচা, আমার বিয়ার চিন্তা তুমি করিও না। তুমরা তো রায়বার অকলতর একটাউ দোষ, ফুড়িন দেখিয়া হালু বিয়া দিলাইতায়। দিলাইতাম, বিয়া তো দিলাইতাম। তুমার তানর জন্ম অইছে বেটিন্তর বিয়ার লাগি, সন্তানর লাগি। অউ যে তুমার মা বিয়া অইয়া আওয়াদে তুমি অইলায়, অখন তুমিও যাইবায়, বিয়া অইবো, বাইচ্চা অইবো। হি, রায়বার অকলর কাম তো একটাউ। তুমি অউ কথাখান কিলা কইলায়, হি? দেখো, বেশরমর লাখান বেটা কিতা মাতে। আমি তুমার ফুড়ির বয়সী, আর তুমি আমার সামনেদি কিতা মাতো রে বো? আচ্ছা বেটি, ইতা বাদ দে। তুরা ভুল তো অইলে অইতো তো পারে। বয়স তো, না, না, যেটা কইয়া আইছি অকটাউ। কিতা মাতো? আর কারে কিতা কইয়া আইছো? সাফ সাফ কইয়া দিলাম, আমার বিয়ার ব্যাপারে কুনু মাত মাতবায় না। দেখো বা সোনা, অলির ফুড়ি নি ওলা। আচ্ছা যাও, আমরা রায়বার অকলর লাউ দেখমুনে কিচ্ছু করা যায়নি। কুনু বায়দিনি কুনু কিছু ঘটাইতাম পারি। ঘটাইতে অইলে অন্য বায় ঘটাইও, ইবায় আত বাড়াইও না। আর যুদি আমার বাড়ির সিটে-ঘাটে দেখি না নি, তে কিন্তু খবর অইযিবো। অইছে গো মাই, অইছে, বুঝতাম পারছি। ইতা ফেলা ফেলা ফুড়িন্তে কততা কইন, কত টেস্টর মাত মাতইন, বাদে যেতার অতাউ। আমি অলিরে ধরতাম অইবো। তুমারে দেখলাম যখন আমার আর ফটো লাগতো নায়, কারণ আমার চকুত ফটো লাগি গেছে। কিতার লাগি যে বেটা তুমার সামনে আমি পড়লাম? তুমারে আমি সাফ সাফ কইয়া দিলাম, যুদি তুমি আমার বিয়ার ব্যাপারে আমার বাপর গেছে কিচ্ছু কইবায়, বাকি বাজু কইলাম না। ওই, ওই, বাকি বাজু তুই কইতে কেনে? বাকি বাজু মুই কই। খবরটা তো আতর আলীরে কওয়া লাগে। হউ আরেকগুর নাম কইরায়নি, তুমি আর আতর আলী অউ গাঁওটা নষ্ট কররায়। নষ্ট নায় বেটি, নষ্ট নায়, নষ্ট করতাম মানে? আমরা গাঁওর উপকার কররাম, গাঁওর কত মানুষ আমরা এদি উপকার অইতে অর। ও তখন তুমরার করমু, তুমরার উপকার অইবো। আমি মানষর উপকার করি। উপকার করার অইলে মানষর গিয়া করো, আমার উপকার করার চিন্তা তুমার করা লাগতো নায়। ও কথাখান কিতা কইলে? ও কথাখান কিতা কইলে? যাক, লন্ডনে 16-17 কইছে। কুনু রকম নাইলে টানিয়া টুনিয়া আমি 20-22 আনছি। অইবো, অগুরে দিয়া অইবো। হ্যাঁ? আতর আলী? হ্যাঁ? আতর আলী নি? আমার বউরে আতর লাগাই দে। হে? ই কিতা? না, যাই গি। আতর আলী। দেখো চাইন, ও বেটার আর আতর আলীর এক স্বভাব। ফুরিন রাস্তাঘাটো দেখিয়া হারলেউ বিয়া দিলাইতা। আও, জলদি আও। কি লাগলো মানে? একটু ফাস্ট হও, ফাস্ট হও। কয়দিন বাদে তুমি লন্ডন যাইতায়, আও, জলদি আও। কইরায় তো, হাছাউ যাইতাম পারমু নি? যাইতে পারবা নি মানে? আমারে হে 30 বছর আটাইছে, আর আটাইতে পারতো নায়। তুমারে আমি ফাটাইয়াউ ছাড়মু, হ্যাঁ। কিতা, তুমারে 30 বছর আটাইছইন? তে বেকার যাইরাম, আমার মনো অয় না আমারে নিবা করি। অখন যুদি হে না করে তুমারে নিত নায়, তে তার অনো তুমারে থইয়া আইমু, এমনেউ নিব নে, হ্যাঁ। ও আব্বা, ই কষ্ট করি গাঁওত আইলাম কেনে? চাচা টাউনর বাসাত গেলেউ তো অইলো নে। তুই জানোস না গো মাই, হে শিয়ানা লন্ডনি, তার বাসাত যাইমুগি করি, হে গাঁওত আইয়া লুকাইয়া বই রইছে, এরলাগি গাঁওত আইছি। ও আব্বা, তাইন তো তুমার বড়, খালি তুই তুই কররায় কেনে? অখন তো তুই আর আমি, এরলাগি তুই তুই কররাম, বুঝছস নি? কান্দাত গেলে তো ফাম দিমু, আপনে আপনে করমু, তবুও নি তোরে ফাটাইতাম পারি, অউ চিন্তা তার। আমার মনো অর না আব্বা, পারবায় করি। ও কিতা কস বেটি? মন ভাঙ্গস কেনে? তুই আল ছাড়লে অইবো নি? আমি না অয় 30 বছর অপেক্ষা করি আল ছাড়ছি, তুই তো আল ছাড়লে অইতো নায়। তুই যেলা অউক যাইতে অইবো, আমি ব্যবস্থা করমু, তারে ফাম পট্টি দিয়া নি তোরে ফাটাইতাম পারি। দেখো রে বা আব্বা, তাইন রাজি অইন নি? যুদি রাজি অইন না, তে আমরা আমরার বাড়িত যাইমুগি। বেকার পরর বাড়িত থাকিয়া কিতা করতায়? ও কিতা কস বেটি? পর পর করস কিতা? হে আমার আপন মামুর ঘরর ভাই, তোর চাচা। হে আমারে 30 বছর হে অপেক্ষা করাইছে লন্ডনিত করিয়া, কিন্তু পারছে না হয়তো। কিন্তু আরেকখান কথা, হে যখন লন্ডন যাইতো আছিল, তখন টেকা আছিল না, আমি তারে টেকা দিয়া ফাটাইছি। আর বুঝ, তুই যুদি লন্ডন যাসগি, ইনো ফুরিন্তর খালি টেকা আর টেকা। আয় জলদি আয়। আয়, তোরে যেলা অউক লন্ডন ফাটাইতাম অইবো। যা রে, জানো আল্লাহ কর। তোরে আমি রাখছি কিতা চেহারা দেখবার লাগি? আমার চেহারা দেখতে কিতা আপনারার বালা লাগের না নি? বালা লাগতো কিলা? আমার এক ফুড়ি, অগুতারে দেখিয়া রাখতে পারস না নি? আমি বালা দেখিয়া রাখতাম পারি না, তুমি দেখিয়া রাখতায় পারো না নি? ঘরো তো থাকস তুই, তুই দেখিয়া রাখতে না আমি দেখিয়া রাখতাম? আমি তো থাকি কামে কাজে। আমি কথা কইলে ফুড়িগিয়ে কিতা আমার কথা হুনে নি? তুমিও তো অগুরে মাথাত তুলছো লাই দি দি। আমি লাই দিয়া মাথাত তুললাম বালা। অখন যে গাঁও গাঁও গিয়া চক্কর দে, তে বিয়া দিমু কিলান তাইরে? কারে বিয়া দিতায়? হনো হুনি আইলাম বিয়ার মাত, বাড়িত আইয়া হুনি বিয়ার মাত। কারে বিয়া দিতাম কেন জানো না নি? আমার বাড়িত বিয়ার উপযুক্ত কে? তুমিউ তো। ও আব্বা, আমি তুমারে এখান কথা কই হুনো, আমি বিয়া করতাম নায়। অউ বুরু মিয়ারে রাস্তাত পেয়াছিলাম, বেটায় আমার বিয়ার ব্যাপারে মাতের, আমি বেটারে না করি আইছি, আমার বিয়ার ব্যাপারে কুনু মাত মাততো নায়। তুমারও আব্বা আমি সাফ সাফ না করিয়া দিরাম, আমার বিয়ার ব্যাপারে কুনু মাত মাতিও না। হুনো ফুড়ির মাত, তোর বিয়ার বয়স অইছে না, তোরে বিয়া দেওয়া লাগতো না নি? অত সময় নু আমারে দুষলায়, অখন নিজর ফুড়িরে বুঝাও না কেনে? ও আম্মা, তুমি দেখি খালি আব্বারে কও নিজর ফুড়ি, নিজর ফুড়ি। আমি কিতা তুমার ফুড়ি নায় নি? এমনে কইরাম না গো মাই, তুমার বাপর কথার উপরে কইরাম আমি। বুঝছি, তুমরারে কইয়া আমার কিচ্ছু অইতো নায়। অউ বুরু মিয়া যেলা পাগল অইছে, আমারে দেখিয়াউ বিয়া দিলাইতো, তুমরাও দেখা যার অলাউ বিয়া দিলাইতা করি পাগল অই গেছো। অইছে, যাও, গিয়া ফুড়িরে বুঝাও। ও আমারেউ খালি কইতায় পারো, ফুড়িরে বুঝাও। নিজে পারো না নি বুঝাইতায়? ফুড়িরে দেখিয়া মনো অইলো না, তাইর তো মনো কয় 22-23 অইবো। 16-17 কইলো বেটায়। দেখি অলি ফুড়ি অগুরেউ গছাই নিতা অইবো। চা খাওয়াইলো মাত্র এক কাপ। এও ফিকা চা। বুঝলাম না। লগে বিস্কুটও নাই। তে তো লাগের আমারে ঘরে ডাকে। রিস্ক লইলেও লাগে। এও যেহেতু বাড়িত না। যাক, আল্লার নাম লইয়া যাইগি। হর! হর! কিতা রে? আর এক কদম ফালাইবে না। ফালাইছি না। ইবা কই যাস? কুনবায়? ঘরেদি। কুনবায় গেলাম আমি? অনো ব, অনো ব। তোর লাগি ঘর নায়। তোর লাগি অইলো গি শেষ দায়। তুই বেটা ঘরো হামাই যাস গিয়া, আমি বাড়িত নাই, আমার অত সুন্দর বেটি, হে? কুনু কথা নাই, বার্তা নাই, কিতা লাগাইলে ইটা কিতা আতর আলী? তে এর লাগি 2 কিলোমিটার দূরই থাকি চিল্লান মারতিস বেটা। কিতা করতাম? করতাম কিতা? তুমি আমার ঘরো কুদিয়া হামাই যিবায় আর আমি বইয়া বইয়া আঙ্গুল চুইবো নি? আচ্ছা, যাই হোক, আমারে না হয় আটকাইলে হোল্ড মারিয়া, আমি না হয় আতর নাও লাগাইলাম, কিন্তু কত মানুষ আছে বেচারি আতর লাগাইলা, হিতারে গিলা আটকাইতে। আটকাইলাম অনে। তুই আমার বউরে কানো খাইয়া অপমান দিরে, অপবাদ লাগাইরে, আরো গাঁও দেশর মানষরে আইনা শরিক কররে, আতর লাগাই দিবো। কিতার লাগি রে আতর আলী? তুই একমাত্র আতর লাগাস, বুঝছত নি? আর তুই কইরে মানষে আতর লাগাই দিতো, হ্যাঁ? আচ্ছা, যা রে বা, নিজর বউর মাত বাদ দিলা, কইন্যার মাত মাত। লন্ডনি বাড়ি নু যাওয়ার কথা আছিল দুইওগু, তুই কই থাকি আইলি অখন? আমি গেছলাম আরেক জাগাত, আমার আট আত লক্ষ্মী, যত আটমু অত পাইমু, বুঝছত নি? অখন তো লন্ডনি বাড়ি যাওয়ার কথা, তুই আমার ঘরো হামাই দিতে আছলে নি? ওই, ইখান অবশ্য ঠিক কইছো, আমরার আট আত লক্ষ্মী। ওই যে কথায় আছে না নি, ঘুড়ায় চড়িয়া মর্দ হাঁটিয়া চলিল। অবশ্য লন্ডনি বাড়িত থাকলে অত সময় 5-6 কাপ হেঁটো গেল গিনি। তোর বাড়িত ফুরছে না, এক কাপ খাওয়াইছি, রং চা। হ্যাঁ? ই কিতা কস? আমার বউরে আমি কইলাম তোরে চা দিতো, দুধ চা দিতো। নাই, দুধর লেশও নাই। ও কিতা কস? আমি কইলাম তোরে গরুর আড্ডি দি চা দিতো। দিছে। খাইছত নি আড্ডি? না, তো বেদনা অই গেছে। আচ্ছা, বুঝছি। এই, এ বউ কই? ওই বারো চাই। কিতা? আমি কইলাম, হে বেটা আতর আলী, হে বেটা আমার পার্টনার। ওই, ওই। আমরা একলগে গোটাই। গোটাই। বুঝছত নি? তুই একটু দুধ চা দিতে। ঠিক আছে। তুই দিলে রং চা। ও কিতার লাগি, দুধর কিতা অত অভাব নি? অত অভাব নি। বা, আমিও অখান কইতাম চাইলাম। কইতাম নি, কিতা কইয়া গেছো? কিতা কইলি তাই? আতর আলী আমার বন্ধু মানুষ, হে আতর লাগায়, তার লগে আমার কত পুরানা দুস্তি, তার লাগি তো আমার জান প্রাণ আছে, বুঝছো নি? এরে, চল রে বউ, তোরে লন্ডনি বাড়িত আমি 20 কাপ খাওয়াইমু, বুঝছত নি? আমার বউরে কইয়া গেছলাম আমি, বুঝছো নি? তোরে দুধ চা দিতো, দুধর মনে হয় অভাব, শেষ অই গেছে। না রে বুড়ু রে, হিনর 20 কাপে আর হেনর এক কাপে মিলে না রে। চাইছলাম ভাবির হাতর এক কাপ দুধর চা খাইতাম রে বা। উফ। এ, আত ভাঙ্গিলি রে বেটা। ও ভাই হুন, ইনর এক কাপ আর ইনর 20 কাপর তুলনা করিস না। ইনো লন্ডনি বাড়িত তুই হাতার দিতে পারবে, ফ্লাক্স একটা জেবো লইলিবে, বুঝছত নি? জকাপ দিব আর নিউ ফ্লাক্সত থইবে, বাদে জেবো রাখবে আর ফুচুরি খাইবে। এ রে, তুমি যাওগি ঘরো, ঘরো যাওগি, ঘরো যাওগি। না, না, কইরাম কিতা, ভাবি তো হুমাত্র আইলা। থুড়া সময় থাকউক্কা। আতর আলী ভাই কইরা যখন থাকি না কেনে? ওই ও। হায় রে বাবা, তুমারে বুঝাইতাম পারতাম নায়। যাও, ঘরো যাও, ঘরো যাও, যাও। বুঝলাম না তো। কিতা? একটা জিনিস রে আতর আলী, বুঝছত নি? কিতা? তুই যেখানে সেখানে আতর লাগাইতে লাগাইতে, বুঝছত নি? অখন চাইরে তুই আমারও বাড়িত আতর লাগাইতে। একটা কথা আমার মনো রাখিস তুই। কিতা? যেখানে সেখানে তুই আতর লাগাই দিস রে আতর আলী। তুই ইনর এক কাপ আর ইনর 20 কাপ। তুই কিতা বুঝাইতে চাইরে? তুই মনো করস নি বুরু মিয়া খালি বাঁশও হারায়, বাঁশও হারায়, চিয়াও হারায়, হাম্বলও হারায়। বুরু মিয়া কুনতা বাকি রাখছে না, বুঝছত নি? তুই বুরু মিয়ারে অতা দেখাইতে নি? বুরু মিয়ার বাঁশ এমনে যায় না, কামে যায়। অখন হুনো, আও ঘরর ভিতরে। তুমি যখন এক কাপর কথা কইছো, তুমারে আমি 5 কাপ খাওয়াইমু, অরিজিনাল দুধ দি খাওয়াইমু, আও। অরিজিনাল? তুই কিতা বেটা ভেজাল দুধ ঘরো আনস নি? হে? যাইতাম লন্ডনি বাড়ি, তুই দেখি আমারে জুরে ঘরো নেসগি। না রে, আমার যেমন কিলা মিস্টেক মিস্টেক মারের। মিস্টেক মিস্টেক নায় রে বা, মিস্টেক অইতো কেনে? মিস্টেক অইতো না, আমি কইরাম আর কি যে পরে যাইমু রে, দুইগু বইয়া গল্প করিয়া, তার বাদে। মিস্টেক নায়? না, মিস্টেক না। মিস্টেক নায়? না, না, pure mistake. Mistake নায়? কইলাম যদি। যে যাই দিদি। যে চাইলাম। এ, হি রুমো নায় বে। ও রুমো আটকিস, এই আতর আলী। ও হ্যালো। হ্যালো, আমি পরে মাতরাম, হে? কিতা বে? তুই কার লগে প্রেম কররে? তোরে কতদিন আমি কইছি, তুই আমার লগে প্রেম কর। জানে ওলা কর রে মুক্তসর। যা কইলাম না। আচ্ছা, তুই আমারে এখান কথা কছাইন। ও যে আমারে ডিস্টার্ব তো দিলে দিলে। আর 2 নাম্বার কথা অইলো, তুই যে কস তোর লগে প্রেম করতাম, তোর লগে কিতা আমার যায়নি, হে? ও হুনো, আগাটা লুলুরির মা। এই, তুই ও বাড়িত থাকস, আমি ও বাড়িত থাকি, আমরা দুইগু সমান সমান নায়নি? এই, সমান অইলাম কিলা? তুই অইলে বেটা আর আমি অইলাম বেটি। আচ্ছা, তুই যে আমার লগে তোরে মিলাস, আমার লগে কি তোরে যায়? তুই একটা বার আয়না মুখা চাইয়া তোর চেহারা খান দেখছস নি, হে? দূর, দূর, আগাটা লুলুরি। তুই জানোস না, আতর আলীয়ে কইছে, আমারে নায়কর লাখান লাগে। এ কইছে নায়নি, আমারে বউ আনিয়া দিব। ও মক্তসর রে, মুখখান তুই বন্ধ করিলা, আর তোর ইতা মাত বালা লাগের না, আর ইতা আশা বাদ দিলা, তোর জীবনে বউ পাইতে নায়। আর হুন, তুই যে আমারে কস হাগাডালুর ফুড়ি, আমি হাগাডালু না, হাগাডালু বে তুই। বুঝলাম না রে হেলু, তুইও হাগাডালু কইরে, আরুয়া কইরে, মাইনষেও আমারে আরুয়া কইন, হাগাডালু কইন। বুঝলাম না, আমি কিতা আরুয়া নি? মাইনষে কেনে আমারে আরুয়া কয়, আমি কুনতা বুঝি না। বুঝছস না? আমি সবতা জানি, সবতা বুঝি। ওই যে তোর লগে বলা, আমি বুঝি না নি, বুঝি ক। যে বুঝরা অইছস রে, ও বুঝরার ঘরর বুঝরা, তুই যে কিবাত বুঝরা, ইখান তো আর আমি বুঝরাম। এই, আমার নাম অইলো হেলেনা, তুই ডাকস হেলু। আমার নামখান বিতলাইয়া তোর কিতা আরাম লাগে, ক চাই? না, তুমি ইখান কইও না। আমি তুমারে ভালা পাই, তুমি আমার লগে প্রেম করতায়, এর লাগি তুমারে মায়া করি ডাকি হেলু। মখতসর, এ মখতসর, মুখখান তোর বন্ধ করিলা। মুখখান তোর বন্ধ করিলা, কইলাম নু, প্রেমর আশা বাদ দিলা। তোর লগে কি আমার যায়? তোরে আমি বারবার কই একটা জিনিস, কিতার লাগি তুই বুঝস না? মখতসর, তোরে আবার আমি বুঝাইয়া কইরাম, আর একবার যদি নানি হেলু কইয়া ডাকবে নানি, তে হেলু উল্টা করাইলিমু তোরে, বার করিলিমু বাড়িত থাকিয়া। তুই থাকতে পারতে না, মুখ অইতে বেড়ি বেড়ি বার করিলিমু। তুই আমার এ রে, হেলু বেগম, অত চিল্লাইও না। লন্ডনি সাবে আমারে যে মায়া করইন, তাইন আমারে কুনু সময় বাড়িত বার করিতা না। কি হাগাটা লন্ডনি ভাইসাব। হ্যাঁ? লন্ডনি ভাইসাব। আচ্ছা, আচ্ছা। আচ্ছা, একটা জিনিস বুঝলাম না রে মখতসর, তুই ফাল মারি উঠিয়া তাইর কান্দাত গেলে কেনে? দূর আরুয়া, তুই বুঝরে না, লন্ডনি সাবর কুটুম তে আমরার কুটুম নায় নি, মায়া করা লাগবো না নি? কেনে? তুই মায়া করতে কেনে? তাই বেটির বাপ আছে, আমি আছি। কিতা গো, তুমার মায়া লাগবো নি? জি না। কিতা রে মখতসর, তুমরা কিতা লাগাইলায়? এই হেলেনা, ভাইসাব কই? ভাইসাব আছইন, ঘরো আছইন, আইও, আইও, ঘরো আইও। এই, ভাইসাব ঘরো আছইন কিনা না, ইখান তুকানিত লাগছস নি? ফট করি তো আইয়া হারলো তাই বেটিরে লাগি গেলে মায়া করা। মায়ার মানুষরে মায়া করতাম না নি? কিতা যে কস রে গো হেলু। এ রে, বেশি কইস না, বাদে আমার শরম লাগবো। অইছে, অইছে, আর শরম দেখানিত যাইস না। হেশনে গলিয়া পড়ি যিবে। ভাইসাব, আইউক্কা, ভিতরে আইউক্কা। আইউক্কা, আইও গো মাই, ঘরো আইও। আটুক মাই। আটুক্কা, আটুক্কা। তুই অনো বইয়া চকিদারি কর, দেখ কে ভাই। তাই আমার লগে প্রেম করতো নায়। আর হেউরে যদি মন থাকি ভালা পাইলায়, মায়া করলায়, ইখানও সহ্য করতে পারে না। শয়তানি, শয়তানি, কোন জায়গাটা। আতর আলী রে, এরে, আমি অলিরে বুঝাইতে বুঝাইতে বুঝছত নি, কুনু লাখান পাররাম না, কুলার না। আমার হেডো ময়লা আইছে তারে বুঝাইতে বুঝাইতে। এখন তোর হেড যদি ক্লিয়ার থাকে, তুই বুঝা রে বসু না, আমি বুঝাইয়া পাররাম না। ওই, আমার হেড অবশ্য অখনো পরিষ্কার আছে, আমি বুঝাইরাম। অলি ভাই, আমি কিতা কই অখান বুঝো, ফুড়িরে বুঝাও, নিজেও বুঝো। মনো করো কুনু মতে যদি আমরা তাইরে দেলাই, লন্ডন যদি যাইতোগি পারে, মনো করো নি ওই তালি মারা ঘর অখান থাকবো? থাকতো নায়। ওই, ওই, থাকতো নায়। ভাঙ্গা ঘর, কত বেটিন্তর, কত বেটাইন্তর, ঠিক আছে। সত্তারর ফুড়ি গিয়া, সত্তারর ঘর চাইর তালা, ও মন্তাজর ফুড়ি গিয়া, তার ঘর 20 তালা। তুমারও কিতা ই তালা উলা অইতো না নি? তালা তুলা অইতো, বুঝিলা রে বা অলি, বুঝিলা। এ আতর আলী, দুইও কি জুরে করাইলাই যেন, হে বুঝের না আসলে। ফুড়িগুতা সুন্দর আছে, অতার লাগি তুমারে আমরা তেল মাররাম। আরে তেল মারলো নে বুরু মিয়া, বুরু মিয়ার লাগি সারা দেশ পাগল। আতর আলী রে, কিতা? বুঝা। ওই, আমি বুঝাইতাম, বুঝানির লাখান বুঝাইতাম। বুঝিলাও রে বা অলি ভাই। অখান আমিও কইরাম। ফুড়িগুতারে দিলাই। তাই। বুঝছো না নি? দিলাই রে বা। ফুড়িগুতারে দিলাইলে সুখী অইযিবায় তুই। এরে ও ভাই, ও ভাই, হুনো, আমার কথা হুনো। হাজারো টানাটানি করো না কেনে, তেল মালিশ করো না কেনে, কুনু কামাইতা নায়। ফুড়িরও মত নাই, আমারও ইখানো মত নাই রে ভাই। ও আতর আলী, কিতা? বাড়াই দে রে বা। বাড়াইছে রে বা। আরে, এই, অলি, বুঝিলাও রে বা। আমার ভাই চাইয়া একটু মন গলে না নি, ফুড়িগুতা সুন্দর আছে রে। লন্ডনিও মোটামুটি খারাপ নায়, টেকা পয়সা, টাউনো উনো বাসা উসা আছে। তুমারে অলা বুঝাইরাম, ও ভাঙ্গা ঘর, তার তো একতলা তুললো, একতলা। আমি বুঝাই দেই বা, উবা রে বা, আমি বুঝাই দেই। অলি ভাই রে বা, বুঝিলা রে বা, ফুড়িগুতারে দিলাই রে বা। রে বা, দূর, তুমরা ছাড়ো আমারে। কিতা অইছে? আমার বউয়ে যেখান কইছে অখান। ও কিতা তে? ইলা কিলা? না রে বা, ফুড়িয়ে মানতো নায়। ফুড়িয়ে কইবো এগু বুড়া বেটা। ও একটা কথা কইলায় নি, বুড়া বেটা, বুড়া বেটা কিতা অইছে? আমি বিয়া করছি না নি? আমার কত সুন্দর বউ, গাঁও দেশর মানষে আমার ঘর ভাঙ্গিলি না আমার বউ দেখিয়া, বুড়া বয়সে বিয়া করতে কিতা বুঝো তুমি? আমার শর্ত অইলো দুইটা, বুঝছো নি? অখন তুমি যখন রাজি অইতায় নায়, তে এই দুই শর্তর মাঝে আমি তুমারে একটা শর্ত দিলাই। এক কাম করো, ফুড়িও বেটারে বিয়া করিলাও, আর বিয়া করিয়া বুদ্ধি বাদ্ধি দিয়া বেটায় অগুরে লন্ডন লইয়া যাউকগি, আর লন্ডন গিয়া অগুরে ছাড়ি দেউক। ছাড়ি দিলে কিতা অইবো? তুমার ফুড়ি একলা অইযিবো, হেও একলা অইযিবো, আর তুমার ফুড়িয়ে বিনিময়ে লন্ডন শহরো পাসপোর্ট পাইলিলো। অটাত থাকি যাই আমরা। এখন যে কথা কইছো, ইখান চিন্তা করিয়া দেখতাম পারি। কিতা চিন্তা করিয়া আবার দেখতায়? পরে যদি লন্ডনে আমার ফুড়িরে ছাড়তায়? না, না, সাতাইতো নায়, সাতাইতো কেনে? ইটা অইলো গি তো আমরার পলিসি, আমরা পলিসি করি মারমু তারে, হে বুঝবো নি? এরে, আমার উপরে দিলাও, আমি সব রিস্ক নিমু। ইটার লাগি তুমি কুনু চিন্তা করবায় না, ক্লিন ভাবে বুরু মিয়া দেখাইয়া দিবা, একবারে বাস উদাহরণ সহ। যাও বা, বুরু মিয়ায় যখন একটা রিস্ক লইলিছইন, তে আতর আলী বাকি থাকতা কেনে? আতর আলীয়ে ডাবল রিস্ক লইলিলা। দিলাও, ফুড়ি কুতারে দিলাও। দেখো তুমি একবার চিন্তা করি, পরে যদি কুনু ঝামেলা অয়। চাও চাইন দেখি, ঝামেলা কিতা? তারারে তো অখন কুনু ফাইনাল ডিসিশন দিরাম না। ফুড়ির লগে বুঝমু, বুঝিয়া তখন তারারে ফাইনাল একটা ডিসিশন দিমু। না রে বা, এনো ডিসিশনর কিচ্ছু না রে বা, বুঝিলাইতা। আমি একটা কথা কই, ওই, হুনো। বুরু ভাই কিতা কই? ফুড়িরে যদি জিগা করা যাও, কম বয়সী ফুড়ি, পাতলা মন, মন। বুঝছো না নি? আর ও যে আজকাল মোবাইল টোবাইল, ইতাও আরো ফুড়িন্তরে ওটা, নষ্ট ওটা, করি ওটা। বুঝছো নি? ওটা আবার তো আমরারও কমি গেছে। কমি গেছে। ও, আমি কইতাম চাইরাম তুমারে, তুমি ফুড়িরে না জিগা করিয়া, খালি তুমি কইবায় ফুড়িরে, "এই, তোর বিয়া দিলাইরাম অমুকর লগে।" ওই। ওলা কইবায়, "এই, মত জানা, মত কইতা কইলে আরে বিপদো পড়বা।" বিপদো পড়বা রে বা, বুঝিলাম আমারে রে বা। একটু ভাবতে দেও তুমরা। ও, না, না, তুমি তো ভাবতা। ভাবতা।